เดือน 12 ดับ เดือนเกี๋ยงจะออกวันพูก เดือนเกี๋ยงนี่ก็เปลี่ยนวันเสียประจ๋ำเดือนเป๋นวันติดกับวันจั๋นทร์ เกี๋ยง 5 9 ระวิจันตัง เกี๋ยง 5 9 เสียติดกับจั๋นทร์ วันนี้เป๋นวันเดือนดับ เดือนเกี๋ยงนี่เป๋นเดือนของก๋านตี้จะเกียมออกวัสสา แล้วบางตี้เปิ้นก็เริ่มเทศกาลกิ๋นสลาก ตานสังฆทาน งานตานสลาก แล้วงานประเพณี 12 เดือน 12 เหนือเฮาก็จะสิ้นสุดในวันนี้ ใผตี้ยังบ่ได้ตานขันข้าวหาป้อหาแม่ก็จะสิ้นสุดวันนี้แล้ว ตางใต้นี่เปิ้นเป๋นประเพณีส่งตายาย เป๋นบุญใหญ่ เป๋นประเพณีส่งตายาย ก็คือส่งบรรพบุรุษ ป้อแม่บรรพบุรุษ ต๋ามความเจื้อ ปิ๊กไปอยู่ภพอยู่ภูมิเดิม บางท่าน บางต๋น บางตั๋ว เปิ้นก็ป๊นภพภูมิไปเลย เพราะบุญกุศลตี้ลูกหลานทุกคนได้อุทิศหื้อ วันนี้เป๋นวันเดือนดับแล้วเน่อ แล้วก็เดือนนี้ก็มีอยู่ 30 วัน ญาติโยมท่านตังหลาย 30 วันก็เข้ามาสู่สัปดาห์ก๋างเดือน แหมเกิ่งเดือนก็ออกวัสสา ถ้าเฮาบ่นับศีลนี้ก็เหลือแหมสองศีล ออกวัสสาวันตี้ 2 ตุลาคม เว้ยเหมือนกั๋นนะเนาะ ญาติโยม วันเดือนปี๋บ่าเดี่ยวนี้ เว้ย เผลอกำเดียวบ่ดาย ปุ๊บปั๊บ ปุ๊บปั๊บ จากวันก็เป๋นสัปดาห์ จากสัปดาห์ก็เป๋นเดือน ญาติโยมท่านตังหลาย เสียงก้อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าประกาศธรรม มาปะมาปบญาติโยมต้านตังหลายเป๋นประจ๋ำ ตี้สถานีวิทยุแห่งนี้ วันนี้ได้ฟังกั๋นตี้ 104.5 เปิ้นฮับสัญญาณอยู่ 2 วัน คือวันก๋านกับวันพฤหัสบดี ตี้ 104.50 ก็ขอบคุณท่านอาจ๋ารย์วิสุวัฒน์ วรกิจโจ ผู้อำนวยก๋านสถานี อยู่กั๋น 1 ชั่วโมงวันนี้ ชั่วโมงหลังก็ฟังท่านมหาสมชาติ นันทธรรมิโก เป๋นประจ๋ำทุกวันพฤหัสบดีตี้เวียงป่าเป้าปู๊น ญาติโยม มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา บ่าเดี่ยวนี้เวลาก็ล่วงเลยมา ตี 5 จะ 20 นาทีแล้ว เว้ยเนาะ ญาติโยม เผลอกำเดียวบ่ดาย จะตี 5 20 นาที กำเดียวก็ 5 โมงเกิ่ง กำเดียวก็จะ 6 โมง เวลาเฮาทำงานหรือว่าเฮาตั้งใจ๋ทำอะหยังสักอย่างนึ่ง เหมือนเวลามันบ่ปอเนาะ อาตมานี่ลุกพร้อมกับญาติโยมนะ ตี 2 ตี 2 ปายก็เปิดวิทยุไปตวย นั่งทำงานไปตวย นั่งทำงานก็พิมพ์เอกสาร พิมพ์งาน โอ้ กำเดียวบ่ตันอย่างตุ๊ลุงลารายก๋านแล้ว ท่านชัยวัฒน์ลารายก๋าน โห จะได้ต๋าเฮาแล้วดูนี่นะ โอ้ เว้ยเหมือนกั๋นดูนี่ นั่น ศรัทธาญาติโยม เวลาล่วงเลยไปเว้ย ชีวิตในวันนึ่ง วันนึ่งผ่านไปอย่างรวดเร็ว ชีวิตเฮานี้เหมือนหยาดน้ำค้างบนยอดหญ้า เมื่อแสงตะวันสาดส่องมาในยามเจ๊า หยาดน้ำค้างนั้นก็เหือดแห้งหายไป จีวิตของเฮานั้นก็อย่างเดียวกั๋น ญาติโยม ไปสู่ความเสื่อมสลายคล้ายกับฟองน้ำเวลาฝนตกมา ฝนตกมาแต่ละเม็ดละเม็ด ฝนตกกระหน่ำ กระทบผิวน้ำเกิดฟองน้ำขึ้นมา บ่เมินบ่นานฟองน้ำนั้นก็แตกสลายไป จีวิตของเฮานั้นแสนสั้นนัก ผ่านไปวันนึ่งวันนึ่ง เฮาบ่ควรตี้จะประมาท เฮ่งตี้จะทำความเพียร เปื้อตี้เฮาจะไปเถิงจุดหมายป๋ายตาง เหมือนดังอริยะเจ้าตังหลาย นักปราชญ์บัณฑิต พุทธองค์ทรงแสดงเถิงคุณธรรมตี้ว่าขันติว่าเป๋นตบะนั้น คุณธรรมก็คือศีล สมาธิ ปัญญา จะเกิดขึ้นได้เพราะอาศัยความอดทน ก๋านตี้จะปฏิบัติเข้าเถิงรัตนตรัย มุ่งหน้าไปสู่พระนิพพานต้องมีความอดทนหลายอย่างหลายประก๋าน อดทนต่อความยากลำบาก อดทนต่อความตรากตรำกระทบกระทั่ง อดทนต่อความเจ็บไข้ได้ป่วย หรือบ่อั้นก็อดทนต่อกิเลสตี้เย้ายวน ตลอดจ๋นเถิงอดทนในก๋านฝึกฝนพัฒนาจิตใจ๋ตั๋วเก่า เหมือนญาติโยมเขาอดทนตี้จะต่อสู้กับปัญหาอุปสรรคต่างๆ เพราะขันติเป๋นตบะ ตบะคือก๋านบำเพ็ญ เป๋นเครื่องตี้จะแผดเผากิเลส เมื่อกิเลสฮ้อนก็หลุดหล่อนออกไป กุศลตังหลายก็เข้ามาเพราะความอดทน คนตี้มีความอดทนได้จื้อว่าทำต๋ามกำสอนของตางพระพุทธศาสนา เป๋นก๋านปฏิบัติปู๋จาตี้พระองค์สรรเสริญ ในสมัยพุทธกาลก่อนเข้าวัสสา มีภิกษุรูปนึ่งจื้อว่าพระปุณณะ พระปุณณะนี่เป๋นผู้ตี้เปิ้นมีความมุ่งมั่นในก๋านปฏิบัติธรรม เปิ้นตั้งใจ๋ตี้จะปิ๊กใบบ้านเกิดเปื้อจะทำความเปียร แล้วก็ตั้งใจ๋จะไปเผยแผ่พระพุทธศาสนา ก็พระปุณณะนี่เปิ้นก็ได้ไปทูลขอโอวาทจากพระพุทธเจ้าว่า ภันเต ข้าแด่พระองค์ผู้เจริญ ขอพระผู้มีพระภาคเจ้าเนี้ย โปรดแนะนำสั่งสอนข้าพระองค์ด้วยโอวาทย่อๆ ปอตี้จะหื้อข้าพระองค์นั้นตั้งอยู่ในความบ่ประมาท แม้จะอยู่ต๋ามลำพัง ก็เป๋นผู้ตี้มีความเพียรด้วยเถิดพระเจ้าข้า องค์พระสัมมาสัมพุทธเจ้าพระองค์ทรงเมตต๋าหื้อโอวาทแก่ท่านปุณณะว่า ดูก่อนปุณณะ ฮูปตี้น่ารื่นรมย์ น่ารักใคร่ น่าพอใจ๋ อันประกอบด้วยกาม แฝงด้วยความกำหนัดยินดีตี้หันด้วยต๋า ถ้าเธอมัวลุ่มหลงเพลิดเพลินบ่นเพ้อถึง และติดใจ๋ในรูปนั้น ราคะย่อมเกิดแก่เธอ เมื่อราคะเกิดแก่เธอ ความตุ๊กข์จะตวยมา แต่ถ้าเธอบ่ลุ่มหลงใหลเพลิดเพลิน บ่อู้ถึง บ่ติดใจ๋ในรูปตี้น่ารื่นรมย์ ความน่าปอใจ๋ตี้ประกอบด้วยกาม แฝงด้วยความกำหนัดยินดี ราคะของเธอย่อมดับไปเน่อปุณณะ เมื่อราคะดับไป ตุ๊กข์ก็ดับไป แล้วเธอจะได้รับความสุขในก๋านประพฤติพรหมจรรย์เน่อปุณณะ หลังจากนั้นองค์พระสัมมาสัมพุทธเจ้าพระองค์ก็ตรัสถามถึงสถานตี้ตี้พระปุณณะจะไปจ๋ำวัสสาว่า ปุณณะ แล้วเธอจะไปจ๋ำวัสสาอยู่ตี้ไหน เปื้อจะบำเพ็ญสมณธรรม พระปุณณะกราบทูลพุทธองค์ทรงทราบว่า ตนเองประสงค์ตี้จะไปจ๋ำวัสสา อยู่ตี้บ้านเกิดเมืองนอน ก็คือตี้สุนาปรันตะชนบท อันเป๋นบ้านเกิดเมืองนอนของตั๋วเก่า เป๋นสถานตี้ตี้คุ้นเคย มีปี้มีน้อง มีสภาพแวดล้อมเหมาะสม พระองค์ก็ทรงตรัสว่า เออ ดูก่อนปุณณะ จาวสุนาปรันตะชนบทนี้มีนิสัยดุร้ายเน่อ เขาหยาบคายนะ ถ้าหากว่าเขาด่าเธอ บริภาษเธอ เธอจะกึ๊ดอย่างใด ปุณณะ ด้วยปัญญาปารมี ขันติปารมีตี้ได้สั่งสมมา พระปุณณะตอบพระพุทธเจ้าด้วยความมั่นใจ๋ว่า ภันเต ข้าแด่พระองค์ผู้เจริญ ถ้าจาวบ้านตังหลายมาด่าข้าพระองค์ ข้าพระองค์จะกึ๊ดว่าก็ดี ดีกว่าตี้เขามาบุบมาตี๋พระเจ้าข้า พุทธเจ้าก็ถามต่อไปถามว่า ดูก่อนปุณณะ ถ้าจาวบ้านตังหลายมาบุบมาตี๋เธอ เธอจะกึ๊ดอย่างใด พระปุณณะก็ตอบพระองค์ว่า ถ้าข้าพระองค์โดนบุบโดนตี๋ก็ยังดีกว่าตี้เขาเอาก้อนหินมาขว้างใส่พระเจ้าข้า พุทธเจ้าก็ถามแถมว่า ถ้าจาวสุนาปรันตะชนบทเอาก้อนหินขว้างใส่เธอ เธอจะมีความคิดอย่างใดเล่า ปุณณะ พระปุณณะทูลตอบว่า ถ้าเขาเอาก้อนหินขว้างใส่ข้าพระองค์ก็ยังดีตี้เขาเอาไม้มาบุบมาตี๋ พุทธเจ้าถามแถมว่า ปุณณะ ถ้าจาวสุนาปรันตะชนบทเอาไม้มาบุบมาตี๋เธอ เธอจะมีความคิดจาใด ปุณณะตอบว่า ข้าแด่พระองค์ผู้เจริญ ถ้าเขาเอาไม้มาบุบมาตี๋ข้าพระองค์ ก็ยังดีกว่าก๋านทำร้ายด้วยศาสตราวุธ พระองค์ก็ถามต่อไปแถมว่า ถ้าเขาทำร้ายเธอด้วยศาสตราวุธ เธอจะมีความคิดต่อเขาอย่างใด พระปุณณะตอบว่า ถ้าเขาทำร้ายข้าพระองค์ด้วยศาสตราวุธ ก็ยังดีนักหนา ตี้บ่ถูกประหารโดยศาสตราอันแหลมคมพระเจ้าข้า พระองค์ถามแถมว่า ถ้าจาวสุนาปรันตะชนบทประหารเธอด้วยศาสตราอันแหลมคม แล้วเธอจะมีความคิดอย่างใดเล่า ปุณณะ พระปุณณะทูลตอบว่า ภันเต ข้าแด่พระองค์ผู้เจริญ ถ้าจาวสุนาปรันตะชนบทประหารข้าพระองค์ด้วยศาสตราวุธอันแหลมคม ข้าพระองค์จะกึ๊ดว่า ก็ยังมีเหล่าสาวกของพระผู้มีพระภาคเจ้า ตี้อึดอัดเกียจชังร่างก๋ายและชีวิตตั๋วเอง ปากั๋นแสวงหาศาสตรามาสังหารตั๋วเองอยู่ แต่ข้าพระองค์บ่ต้องแสวงหาอย่างนั้นเลย กลับมีคนปลิดชีพหื้อ พระองค์ตรัสชมพระปุณณะว่า โอ้ ปุณณะ เธอเป๋นผู้ตี้ฝึกตั๋วเองดี มีจิตใจ๋สงบ เธอสามารถไปอยู่ตี้สุนาปรันตะชนบทได้ หื้อตั้งใจ๋ประพฤติกรรมฐานเน่อ ปุณณะ ทำหื้อเถิงตี้สุดแห่งตุ๊กข์เน่อ ปุณณะ ปุณณะเกิดความปีติยินดีอนุโมทนา ตื่นอกตื่นใจ๋ ดีอกดีใจ๋ตี้ได้ฮับฟังโอวาทพุทธเจ้า แล้วก็เก็บบาตรอัฐบริขาร ปัดกวาดเสนาสนะ แล้วก็เดินจาริกจากตี้นั้นไปสู่สุนาปรันตะชนบท ท่านผู้ฟังญาติโยม ท่านเป๋นผู้ตี้ประกอบด้วยปัญญา พระปุณณะนี้ กึ๊ดแต่แง่ดี กึ๊ดแต่ตางสร้างสรรค์ สร้างบุญบารมีมาตลอด ป๋ายบ่ปอแถมก็ยังมีความอดทนต่อทุกสถานการณ์ ต้านได้อาศัยสุนาปรันตะชนบท ปรารภความเพียรบ่เมินบ่นาน เปิ้นเป๋นอรหันต์ในพรรษาหั้นเลย แล้วก็เป๋นตี้ฮัก เป๋นตี้เคารพนับถือของจาวสุนาปรันตะชนบท ทำหื้อคนตี้เปลี่ยนจากลัทธิเดิมตี้บ่เกยนับถือ ก็หันปิ๊กมานับถือพุทธศาสนา ตึงป้อจายแม่ญิงอย่างละ 500 คน ท่านตังหลายญาติโยมสาธุชนทุกท่าน เฮาจะหันได้ว่า ธรรมดาวิสัยของบัณฑิต ย่อมเข้าหาครูบาอาจ๋ารย์ กั๋วจ๊างเข้าวางงา กั๋วครูบาเข้าใก้ๆ เปื้อจะได้ฮับก๋านถ่ายทอดคุณธรรมตี้นำมาปฏิบัติ หากสงสัยติดขัดอย่างใด ก็บ่เก็บความสงสัยสะหลั้งสังก๋าไว้ ไป ไปสอบถามครูบาอาจ๋ารย์ เปื้อจะเกิดความเข้าใจ๋แจ่มแจ้ง แล้วก็มุ่งมั่นในก๋านประพฤติธรรมเอาจริงเอาจัง โดยตี้บ่หวั่นไหวต่อปัญหาอุปสรรคอันใด บ่ย่อท้อ ประพฤติเหมือนอย่างพระปุณณะ เฮาควรยึดเอาต้านปุณณะเป๋นแบบอย่างในก๋านสร้างบารมีตี้บ่เกยกั๋วต่ออุปสรรคต่อความยากลำบากอันใด โดยเฉพาะก๋านสร้างบารมีในยุคปัจจุบันเนี้ย เฮาจะต้องไปปะไปปบคบหาสมาคมบุคคลต่างๆ หลายจิตหลายใจ๋ ต่างป้อต่างแม่ ต่างปี้ต่างน้อง คนหลายป้อหลายแม่ หลายเผ่าพันธุ์ ต่างจิตต่างใจ๋ ต่างก๋านศึกษา ต่างอัธยาศัย คนตี้เข้ามาเฮามีตึงคนดีคนฮ้าย มีตึงนักปราชญ์บัณฑิตคนพาลปะปนกั๋นไป บางครั้งอาจจะมีอุปสรรคพ่อง แต่ก็บ่ดียอมก๊านยอมแพ้ หื้อต่อสู้ต่อไป สู้ด้วยธรรม ด้วยความถูกต้องดีงาม เพราะเฮาปรารถนาจะจ้วยเหลือคนตังหลายหื้อป๊นตุ๊กข์อยู่แล้ว ปาสรรพสัตว์ตังหลายหื้อป๊นจากตุ๊กข์เถิงตี้สุดแห่งธรรม ก๋านตี้จะเข้าเถิงธรรมะนั้น ญาติโยมตังหลายก็จะต้องทำใจ๋ของเฮาหื้อดี ฉะนั้นทุกคนต้องใจ๊สติปัญญาในก๋านแก้ไขปัญหา หื้อมีใจ๋ติ๊กหนักแน่น ตั้งมั่นอยู่ในบุญกุศลตี้ตั๋วเองได้ทำ แล้วก็หมั่นประพฤติปฏิบัติธรรมหื้อทุกวัน เพราะก๋านปฏิบัติธรรมจะทำหื้อใจ๋ของเฮาเข้มแข็ง พร้อมตี้จะฟันฝ่าอุปสรรคต่างๆ เฮาจะมีก๋ำลัง ฉะนั้นญาติโยมหื้อหมั่นปฏิบัติธรรม ทำใจ๋หื้อหยุดนิ่ง ทุกอิริยาบถ กู้กับภารกิจก๋านงานประจ๋ำวัน ฝึกทำไปอย่างนี้หื้อเป๋นปกติวิสัย แล้วเฮาจะได้เข้าเถิงสิ่งตี้เปิ้งอันแต๊จริง นั้นคือพระรัตนตรัย พระแก้วเจ้าตังสามประก๋านอันเป๋นตี้เปิ้งของเฮา คนตี้เปิ้นมีขันติ มีเมตต๋า เป๋นตี้มา เป๋นตี้ฮัก เป๋นตี้ชอบใจ๋ของเตวดาและมนุษย์ตังหลาย ก๋านสร้างบารมี ก๋านสร้างความดี เฮาหื้อถือว่าเป๋นงานของเฮา เฮาเกิดมาเปื้อสร้างความดี สร้างบารมี ดำเนินต๋ามฮอยบาทพุทธเจ้า มุ่งแสวงหาตางประเสริฐตี้แต๊จริงของจีวิต เปื้อตี้จะไปเถิงจุดหมายปลายตาง ก็คือตี้สุดแห่งธรรม ในระหว่างก๋านสร้างบารมี มันก็เป๋นธรรมดา ตี้จะต้องปะอุปสรรคปัญหา เป๋นเครื่องทดสอบก๋ำลังใจ๋เฮา ถ้าเฮามีความบ่ประมาท มีขันติ มีความอดทน ใจ๊สติปัญญา ปัญหาตังหลายหมดไป เหมือนก๋านตี้เอาคบเพลิงไฟจุ่มลงไปในน้ำ เมื่อใจ๋ของเฮาหยุดนิ่ง จุ่มอกจุ่มใจ๋ เกิดปัญญา สามารถแก้ปัญหาทุกอย่าง ก๋านฝึกฝนใจ๋เนี่ย ญาติโยม เป๋นสิ่งตี้ดี พระเปิ้นเถิงสอนเฮาหื้อจักความอดทน ฮู้จักความอดทน อดใจ๋เวลามีความโลภ ความอยากได้สมบัติของคนอื่นก็ดี ความโลภ เฮาจะต้องฮู้เต้าตันอันนั้นตั๋วกิเลส แล้วเฮาก็จะหยุดความอยากนั้นได้โดยก๋านอดใจ๋เอา ทำใจ๋หยุดนิ่ง บ่เมินบ่นานความโลภนั้นก็จะดับไปหายไป ถ้าเฮาฮู้ตัน ถ้าเฮาฮู้บ่ตัน เฮาจะถูกความโลภเหล่านั้นครอบงำใจ๋เฮา เมื่อเฮามีความโขดกึ๊ดตี้จะประทุษร้ายคนอื่นเกิดขึ้นมาในใจ๋ เฮาก็หยุดนิ่ง ต๋อนแรกๆ ความโขดนี่มันอาจจะปุ้งเข้ามาในใจ๋เฮา บางทีบ่ได้ตั้งตั๋ว บางทีเผลออู้ไปแสดงกิริยาอันใดออกมา ญาติโยม แต่ก็บางทีก็บ่เถิงกับตี้จะหลุดออกมาตังนอกหื้อคนอื่นได้ยินก็มี บางทีก็หลุดออกไปเลยก็มี แสดงออกมาไปต่างๆ นานา ความโขด ความอาฆาตพยาบาทนี่ ถ้าเฮาทำใจ๋ของเฮาหยุดนิ่ง ก็ จะเบาบางหายไป ถ้ามีความหันผิดเกิดขึ้น จิตของเฮานี่พร่ามัว ทำหื้อทำอะหยังผิดพลาดไปหมด แต่ถ้าเฮาทำใจ๋หื้อหยุดนิ่ง บำเบิญบำนาญปะแสงสว่างแห่งปัญญา เฮาก็จะทำได้ถูกต้องต๋ามความเป๋นจริง ญาติโยมท่านตังหลาย ใจ๋หยุดนิ่งอย่างเดียว ก็สามารถตี้จะเอาชนะกิเลสในใจ๋ของเฮาได้ อุปสรรคตังนอก ก็เป๋นเพียงเรื่องเล็กน้อย เฮาจะชนะอุปสรรคภายนอกได้อย่างง่ายดาย บ่ว่าจะเป๋นความตุ๊กข์ยากลำบาก กำอู้ กำส่อเสียด กำติฉินนินทา กำว่าฮ้ายอะหยังก็ต๋าม เฮาจะไปป่อยใจ๋ของเฮาหื้อไปต๋ามกำนั้น สิ่งตี้ควรจะอยู่ในใจ๋ของเฮานั้น ต้องเป๋นบุญ เป๋นกุศล ความดี ความงาม เป๋นสิ่งตี้สะอาดหมดจดอย่างเดียว บ่ดีเอาสิ่งตี้ขุ่นมัวมาไว้ในใจ๋ ความดีงามตังหลาย ญาติโยม ก็จะนำปาสิ่งดีๆ เข้ามา มีอุบาสิกาคนนึ่ง เป๋นแม่ศรีเรือน แม่ศรีเรือนคนนี้จื้อว่าเวเทหิกา เธอเป๋นคนตี้สงบเสงี่ยมเรียบร้อย มีจิตใจ๋เยือกเย็น จาวบ้านตังหลายในละแวกนั้นต่างก็ล่ำลือกั๋นว่า นางเวเทหิกานี่ มีกิริยามารยาทเรียบร้อย อ่อนน้อมถ่อมตน เป๋นแม่ศรีเรือนตี้ดี เป๋นแม่บ้านตี้ดีคนนึ่ง เธอได้จ้างแม่ญิงคนนึ่ง จื้อว่านางกาลี มาฮับใจ๊ปัดกวาดเช็ดถูในบ้าน นางกาลีคนนี้ก็ทำงานด้วยความขยันขันแข็ง กิ๋นอยู่หลับนอนในบ้านนี้เสร็จสรรพ อยู่มาวันนึ่งนางกาลีเกิดความกึ๊ดขึ้นว่า นายหญิงของเฮา บ่เกยโขดสักเตื้อ บ่เกยโมกต๋า บ่เกยด่าเฮา หรือว่าแสดงความเครียดออกมา เอ อาจเป๋นเพราะว่า นายหญิงของเฮา เจ้านายเฮานี่ บ่มีความโขดอยู่ในใจ๋ หรือเป๋นเพราะว่าเธอบ่เกยปะกับเรื่องหงุดหงิด เนื่องจากเธอก็จัดแจ๋งดูแลงานโดยความเรียบร้อยทุกอย่าง อ้าว เฮาจะทดสอบ คนใจ๊จะทดสอบนายหญิงว่ามีความอดทนแต๊ก่อ ตกมาเจ๊าขึ้นมา นางกาลีก็เริ่มดำเนินต๋ามแผนก๋านตี้กึ๊ดไว้ ต๋ามปกตินี่จะตื่นตี๋ 4 วันนี้แกล้งลุกขวาย ขี้แต่งบ่นึ่งข้าว ลืมแจ้ข้าว แกล้งนอนตื่นสาย ข้าวป๋าอาหารก็บ่ได้หุงต้ม ปาเอาคนในบ้านอดอาหารไปหมด นายหญิงก็เข้ามาฮ้อง ต่อยประตู๋ ปอดีนางกาลีก่ำลังตื่น เป๋นอันขี้หูขี้ต๋า ทีนี้ก็บอกว่า เออ กาลี วันนี้ทำไมถึงมาขี้เกียจ นอนตื่นสายเนี่ย ลุกขวายขนาดเนี้ยเนี่ย นางกาลีก็เลยอู้ยั่วโมโหต๋ามแผนก๋านยั่วเจ้านาย ก็ฉันตื่นสายเต้าอี้จะเป๋นอะหยังล่ะ ตื่นสายเต้าอี้จะเป๋นอะหยังไป เจ้านายก็ว่า เออ นางชั่วร้าย เมื่อเจ้าบ่เป๋นอะหยัง จะมามัวนอนอยู่เนี่ยหยัง เข้าใจ๋ไปทำงานบ่าเดี่ยวนี้ นายหญิงนี่ก็อู้ด้วยความขัดเคือง หน้านิ้วคิ้วขมวด วันตี้สองนางกาลีก็ดำเนินต๋ามแผนก๋าน ทดสอบความอดทนของนายหญิงด้วยก๋านลุกขวายแถมวัน กำนี้นายหญิงก็เริ่มขุ่นมัว แผดเสียงดังลั่นบ้าน หน้าต๋าบึ้งตึง วันตี้สาม เจ้าของบ้านนี่โขดขนาดเลย ตี้หันคนใจ๊นางกาลีลุกขวาย ปากก็ด่า พร้อมกับเปียเอาลิ่มตอกประตู๋บ้านขว้างใส่ ลิ่มประตู๋โดนเข้าไปในหัวนางกาลีอย่างจัง หัวแตกเลือดไหล ก็เลยเตียวไปเอามือกุมแผลไป ไล่ไปอู้จาวบ้านจาวจองว่า ต้านตังหลายมาดูนายหญิงของเฮานี่ลอ คนตี้เกยใจ๋ดี คนตี้เกยสงบเสงี่ยมเรียบร้อย เป๋นทำไมเนี่ย บ่าเดี่ยวนี้หยังมาเป๋นนางยักษ์ ทำร้ายเฮาเนี่ย จ๋นหัวล้างข้างแตกนี่ ตั้งแต่นั้นมา คนในหมู่บ้านก็ล่ำลือกั๋นไปว่า นายหญิงเวเทหิกาเนี่ย เป๋นคนหุนหันพลันแล่น บ่สงบเสงี่ยม เป๋นคนดุร้าย ทำร้ายคนใจ๊จ๋นหัวแตก มีบางคนในโลกตี้มีความเคารพกั๋นเพียงช่วงระยะเวลา ญาติโยม บ่ได้กระทบกั๋นตางถ้อยคำ หรือว่าเหตุก๋ารณ์อันตี้บ่เป๋นตี้ปอใจ๋ก็จะโขดขึ้นมา ขุ่นเคืองขึ้นมา ต่อกำอู้ขัดหู หรือก๋านกระทำตี้ขัดต๋า อย่างกับแม่ญิงนางเวเทหิกานี้ เป๋นคนตี้อดทนบ่จริง พุทธเจ้าสอนหื้อเฮามีใจ๋หนักแน่นมั่นคงเหมือนกับแผ่นดิน แผ่นดินตี้แม้จะมีใผเอาอะหยังมาขว้าง สิ่งปฏิกูลเทลงไป นะ เข้าของจะเหม็นเน่าอย่างใดมาราดมาหดใส่ ก็ยังทำหน้าตี้รองฮับด้วยอาก๋านสงบนิ่ง บ่มีอาก๋านสั่นไหว บ่เดือดร้อนอันใด หมู่เฮาตังหลายแป๋งใจ๋อย่างเดียวกั๋น หากว่ามีใผมาว่า เฮามาทำร้ายเฮา ด้วยกำอู้ตี้บ่จริง อิจฉาริษยาหยาบคาย ก็ขอหื้อมีใจ๋หนักแน่น บ่หวั่นไหว บ่โกรธตอบ แล้วก็หื้อมีจิตเมตต๋าต่อคนนั้น อินดูเขาเหีย ตี้เขากึ๊ดอย่างอั้น จะไปเป๋นผู้ตี้มีเวรมีภัยกับใผเน่อ เพราะว่าเฮาต่างคนต่างอยู่ในโลกนี้บ่เมิน ใผบ่ใจ้เป๋นอมตะสักคน ผลสุดท้ายบ่เฮาก็เปิ้น บ่เปิ้นก็เฮา จากกั๋นไปหมดละญาติโยม บ่มีใผเหลืออยู่บนโลกนี้สักคน นอกจากนี้ พระองค์ทรงยังตรัสสอนหื้อมีความอดทน เถิงขนาดอุปมาว่าถ้ามีโจ๋รใจ๋บาปหยาบจ๊า เอาเลื่อยขนาดใหญ่มาตัดอวัยวะน้อยใหญ่ของเฮา หากเฮามีจิตใจ๋กึ๊ดฮ้ายต่อเขาแม้แต่น้อย ก็บ่ได้จื้อว่าประพฤติต๋ามกำสอนพุทธองค์ เพราะว่าบ่มีความอดทนอดกลั้นต่อความโขด ความอดทนเป๋นบันไดเข้าสู่นิพพาน โพธิสัตว์เจ้าตังหลาย ถ้าบ่มีความอดทนเหียแล้ว ก็บ่สามารถจะตรัสรู้เป๋นพระพุทธเจ้าได้ เพราะว่ากว่าจะมาเป๋นพระพุทธเจ้านี่บ่ใจ้ของง่าย ป้อแม่ศรัทธา ต้องอดทนต่อทุกสิ่งทุกอย่าง ต้องสละตึงสมบัติทรัพย์ตังหลาย อวัยวะชีวิต ฟันฝ่าอุปสรรคนับภพนับจาติบ่ถ้วน เปื้อตี้จะสั่งสมบุญบารมี หื้อได้สำเร็จบรรลุอนุตตรสัมมาสัมโพธิญาณ ถึงแม้ว่าท่านจะปะอุปสรรคต่างๆ มากมายเต้าใดก็บ่ท้อ อุปมาว่าบนหนตางตี้มีก๋องไฟก๋องใหญ่มหึมาลุกโพลง แล้วหื้อท่านก้าวเดินฝ่าก๋องไฟ ไปยังจุดหมายแหมฟากนึ่ง ซึ่งฝั่งนั้นจะทำหื้อบรรลุเป้าหมายอันสูงสุด ท่านก็ยังเดินฝ่าเปลวเพลิงนั้นไป โดยตี้บ่กั๋วต่อมรณภัยและอุปสรรคอันใด ท่านผู้ฟังญาติโยมได้ฟังเรื่องราวความอดทน ญาติโยม ก๋านสร้างบารมีของเฮาบ่าเดี่ยวนี้ก็เหมือนเดียวกั๋น ญาติโยม เฮาเกิดมา เฮาต้องกึ๊ดว่าเฮามาสร้างบุญ บ่ใจ้มาสร้างบาป ช่วงเวลาตี้เหลืออยู่เนี่ย ทำจิตใจ๋หื้อดีเหีย จะต้องมีใจ๋หนักแน่นเข้มแข็ง ดุจเดียวกั๋นกับโพธิสัตว์เจ้า จาวโลกสรรพสัตว์ตังหลายก่ำลังรอคอยความจ้วยเหลือจากเฮาอยู่ นะ เฮาต้องอดทนนะ ญาติโยม นะ ถ้าเขาใค่ฮู้วิธีตี้จะเข้าเถิงความสุขตี้แต๊ ได้เข้าเถิงความเต๋มเปี่ยมของชีวิต ได้เข้าเถิงจุดหมายปลายตาง ฉะนั้นญาติโยมหลายท่านหลายคนก็ต้องทำหน้าตี้ในก๋านตี้จะนำปาคนตังหลาย โดยก๋านทำความดี ตาน ศีล ภาวนา อย่าละ จักจวนกั๋นมา บุญกุศลนั้นก็จะติดตั๋วเฮาไปทุกภพทุกจาติ จบ ญาติโยมต้านตังหลาย ได้อู้มากำเดียวก็จะได้ไปทำธุระส่วนตั๋วเนาะ ลงศาลา ปั๋นศีลปั๋นปอนหื้อศรัทธา เอาละ ญาติโยมต้านตังหลาย จบสำหรับก๋านบรรยายในวันนี้ อ้าว ก็วันตี้ 19 นี้เลื่อนเน่อ ญาติโยม เป๋นวันตี้ 26 19 วันเสาร์นี่ยกเลิกไปก่อน เพราะว่าพายุจะมา พายุโนฮึน นอบ่ฮึน พายุนอฮึน โนฮึน พายุนอฮึน จะมาวันพูกวะ 18 19 แต่อาตมาว่าถ้าเปิ้นประกาศมาอี้เนี่ย จะบวกลบ 2 วัน จะบ่ดีก็เผื่อไปเถิงวันตี้ 22 ปู้นนะก็บ่ฮู้นะ พายุใหญ่จะมากระทบภาคเหนือเฮา อีสานก่อน วันนี้วันพูกอีสานก่อน ภาคเหนือเฮาก็จะมา 20 21 ปู้นน่ะนะ ฉะนั้นก็เปื้อเป๋นก๋านบ่เสียเวลา ไปแล้วฝนตกบ่ได้เยียะก๋าน เปียะฝนบ่ได้ บ่ได้ทำงานก็เสียเวลา เลื่อนไปเป๋นวันตี้ 26 เฮาก็ต้องติดต๋ามข่าวเนี่ย อาตมาว่านะ หื้อฟังวิทยุอย่างเข้มข้น ฟังรายก๋านอย่างเข้มข้น กำบ่าอั้นอย่าได้ไปคนเดียวเนี่ย ไปยืนเค่ออยู่ปั้น โอ้ ยังบ่ฮู้หยัง ใผยังป๊อบ่บอกหยัง แสดงว่าบ่ฟัง แสดงว่าไม่ติดตามนะ เปิ้นเลื่อนกั๋นเน่อ ญาติโยมนะ แต่กี้อาตมาก็ฟังต้านชัยวัฒน์ ฟังตุ๊ลุง เปิ้นฮู้เนาะ แต่ว่าแม่แลงเปิ้นอาจจะบ่ได้ฟังรายก๋าน หรือบ่อั้นก็เปิ้นบ่ได้ติดต๋ามข่าวตางอินเทอร์เน็ต ตางไลน์ ตางเฟซ แล้วแถมอย่างนึ่งก็ หมู่ญาติโยมเขาโทรก็บ่บอกหื้อเปิ้นอะ โทรคนนั้นโทรติด คนนั้นโทรติดกั๋นนะ จะอู้เมาไปอู้หยังบ่ฮู้นี่ โยมเขาก็โทรติดก็บอกหื้อเปิ้นก่า เปิ้นลืมอะ ต้านตุ๊ลุง แต่ว่าต้านพระครูบรรยง ต้านพระครูสุเมธ เปิ้นอู้รายก๋าน เปิ้นว่าเลื่อนนะ นี่ เลื่อนเป๋น 26 นะ แล้วก็เปิ้นประกาศตางเฟซตางไลน์ เปิ้นฮู้กั๋นหมดแล้ว ครั้งตุ๊ลุงบ่ฮู้คนเดียวนะ มีก้าตุ๊ลุงแล้วก็บ่ฮู้คนเดียว เฮาก็บอกหื้อเปิ้นก่า บางทีเฮาก๋านนักเหมือนกั๋น อาตมาเตื้อๆ ก็จั้งลืมเหมือนกั๋น เป๋นหยัง มีเวลาแหม 2 วัน ถ้าใผบ่ฟังวันนี้ ถ้าใผบ่ฟังวันพูกก็จะได้ไป 19 คนเดียวเน่อ ถ้ามี วันนี้ก็เข้ารายก๋าน เบิดแม่แลงตุ๊ลุงก็คงจะแก้ข่าว แล้ววันพูกมาเจ๊าแหมกำ วันเสาร์มาเจ๊าแหมกำเนี่ย แต่ถ้าฟังแม่แลงเบิดก็แก้ข่าว อาตมาบ่ได้เข้ารายก๋านละนี้ อาตมาบ่ได้เข้า แต่ว่าไปเข้าในเครือข่ายคลื่นสีขาว วันนี้เข้ากา เข้าอยู่รายก๋านนะ ญาติโยมต้านตังหลายเนาะ เอาละเนาะ ญาติโยม ผ่อเวลาละ เอ้า เหลือแหมน้อย ใผจะอู้จะจ๋าอะหยังก็ขอเจริญปอน 0998366322 0998366322 ใผจะอู้จะจ๋าอันใดก็ขอเจริญปอนเข้ามาเน่อ แจ้งผลก๋านฮับฟังเน่อ อู้จ๋าอันใดก็เจริญปอน รับสายเสียก่อน เจริญปอน นมัสก๋านเจ้าต้านพระครูเจ้า อ้าว อันนี้จากตางใด จากแม่ครูเหมืองกี่เจ้า แม่ครูกะ ได้ยินทีก่อ แม่ครู แม่ครูเหมืองกี่ ได้ยินทีก่อ แม่ครู ได้ยินชัดเจนเลยเจ้า เหมืองกี่ ชัดเจนดีเนาะ ติดต๋ามตลอดเนาะ 103.50 เดี๋ยวนี้นะ เจ้า 104 เปิ้นก็ยังฮับอยู่เหรอ เจ้า 104 ก็ได้ฟัง 103 ก็ได้ฟัง 89.5 ก็ได้ฟัง นี่ จ้ะ ฟังหลายตี้นี่เนาะ ดูสาร เออ ม่วนนี่ วันนี้จะไปวัดเน่อ ต้านพระครู โอ้ ก็ต้องแน่นอนก่ะ ต้องแน่นอนก่ะ ฮะ มันก็ต้องแน่นอนอยู่ว่าวันศีลก็ต้องไปวัด เจ้า วันศีลไปวัด ไปตานสัง แล้วก็อันถวายบุญกุศลหื้อต้านพระครูปัญญา แล้วก็ บรรพบุรุษของเฮาตวย อ๋อ เนี่ยเจ้า เป๋นหยัง อนุโมทนาตวย สาธุเจ้า สายต่อไป เจริญปอน เจริญปอน ครับ ไหว้สาครับ อ้าว จากตี้ไหน จากบ้านแม่ฉลอง ตำบลศรีวิชัยครับ ตำบลศรีวิชัย อำเภอลี้กะ ครับ จากผู้ป่วยติดเตียงครับ อ๋อ ผู้ป่วยติดเตียงได้ฟังธรรมะเนาะ ครับ ฟังตี 5 มาแล้วครับ เออ หื้ออดทนต่อสู้กับปัญหาอุปสรรคโรคภัยไข้เจ็บ ครับ มีธรรมะ ครับ มีธรรมะเป๋นตี้เปิ้งเนาะ ครับ แม่นะครับ เป๋นน้ำแม่อย่างเดียวครับ เป๋นตี้ตั้งครับ โอ้ ดีละ หื้อก๋ำลังใจ๋เน่อ ครับผม สาธุ สาธุ อ้าว เจริญปอน ติดแล้ว อ๋อ โยมพิสมัยว่าจะใด ครับ ฮะ ยังบ่ฟัง ต้องสบายแล้วเนาะ เออ เออ ตุ๊ลุงยองนี่เมาอู้ไปติ๊กๆ เมาม่วนนะ เมาอู้ม่วนนะ เออ เมาไปม่วน อู้เพลินน่ะ ตั้งแต่โมโหแล้วก็ เมาอู้เพลินน่ะ ความจริงคนฟังของท่านพระครูสุเมธกับพระครูก็นัก น่าจะแจ้งหื้อเปิ้นฮู้ตั้งแต่เช้า แต่เช้านี้เขาเจ้าบ่ได้เปิดฟัง ตุ๊ลุงยองสักกำนักเด้อ ก็ฟังเหมือนกั๋น อาตมาก็ลุ้นใผจะเป๋นคนบอก ก็บ่มีใผบอก มีแม่หลวงสายฝนเนี่ยคน แม่หลวงสายฝนนี่เปิ้นบอก ตุ๊ลุงก็ยังเกิ่งๆ ก๋างๆ อยู่นะ ตุ๊ลุงก็ เดี๋ยวผ่อก่อนหน่อย เห็นบึดกั๋น เห็นบึดจะบอกย้ำซ้ำ เออ นั่นกะ โยมพิสมัยโทรบอกเห็นเด้อ แต่นั่นก็อันวันเสาร์หื้อตุ๊ลุงอันห่อข้าวไปกะ เห็นได้ไปอยู่ผู้คนเดียวกะ เออ ตุ๊ลุงไปคนเดียว เออ ตุ๊ลุงไปเหียอีกอะ เปิ้นบ่ใจ้ไปกั๋นนะอีกอะ ยืนตากฝนหั้นกะ เอาไปป่อยละปุ้นอีกอะ เออ เดี๋ยวจะเอาไปส่งกะ เดี๋ยวอาตมาจะเอาไปส่ง เจ้านี่ฮู้ตั้งแต่คืนละ นั่นกะ ฮู้กับอันอาจ๋ารย์น่ะก็บอกว่า นะพระครู เลื่อนไปเป๋นวันตี้ 26 เออ เนี่ย นะ บางทีมันอุปกรณ์อะหยังมันจะเสียหายเนาะ เครื่องเสียงก็หยังก็ ฝนตก แม่นๆ นะ เพราะว่าเปิ้นเตรียมกล้องไปตึงสามตั๋วกั๋น นะกะ คนเฒ่าคนแก่จะไปมื่น ว่าเจ็ดยอดตวยนะ วันนั้นนะ เพราะว่าตี้ 19 นี่ก็จะมีก๋านเตสน์มหาชาติ ดี โอ้ ได้ไปเจ็ดยอดตึงสอง ไปวัดเจ็ดยอดอะ โอ้ ดีละ เจ็ดยอดตึง 2 วันเลย ซ้ำดีเนาะ ล่างจะได้ไป ไปวัดเจ็ดยอดนะวันนั้นน่ะ โอ้ ดีแล้วกะ ยินดี กราบนมัสการนะเจ้า ไปเจ็ดยอด 2 วันเลย ซ้ำดีกะ ติดต๋ามฟังเน่อ เปิ้นเตสน์ห้าเสียงนะ เจริญปอน ครับ กราบไหว้สาท่านพระครู เอ้า ป้อบุญตันป่าไร่เนาะ ฟังตลอดอะท่าน ฟังตลอดเนาะ ฟัง ชัดแจ๋วดี ติดต๋ามทุกตนทุกองค์ ดีแล้ว ดีแล้ว ธรรมะนี่มันเป๋นยาใจ๋นะท่านเนาะ นี่แน่นอน แต่กะคนเฒ่าตี้โทรมานั่นตะกี้ เอ้ย ดีดูเปิ้นเนาะ เปิ้นก็นอนฟัง เออ นั่นกะ